కాలంతో పని లేకుండా, చిన్న, పెద్ద అని తేడా లేకుండా ఇబ్బంది పెట్టే వ్యాధులలో జలుబు ఒకటి. జలుబు వస్తే తలనొప్పి, ఒళ్ళు నొప్పులు, జ్వరం ఇలా ఒకదాని తర్వాత ఒకటి వచ్చేస్తాయి. కొంతమందికి అలర్జీ వల్ల జలుబు వస్తుంది. కొంతమందికి దుమ్ము, ధూళి వల్ల తుమ్ములు రావటం, ముక్కు మూసుకుపోవటం, ముక్కు కారటం ఇలాంటివి జరుగుతాయి. జలుబు ఒక వైరల్ ఇన్ఫెక్షన్. త్వరగా ఒకరి నుండి ఒకరికి వచ్చేస్తుంది. సీజన్ చేంజ్ అయినప్పుడు ఈ జలుబు త్వరగా వస్తూ ఉంటుంది. జలుబు వచ్చినప్పుడు ముక్కు పట్టేయటం, ముక్కు కారటం, ముఖమంతా బరువుగా ఉండి లేజీగా ఉండటం ఇలాంటి సిమ్టమ్స్ ఉంటాయి. మందులతో పని లేకుండా చిన్న చిన్న చిట్కాలు పాటిస్తూ జలుబు నుండి ఉపశమనం పొందవచ్చు. తరచుగా చేతులు శుభ్రంగా కడుక్కుంటూ ఉండాలి. ఎప్పుడూ శుభ్రంగా ఉండేలా చూసుకోవాలి. చుట్టూ ఉన్న అట్మాస్ఫియర్ కూడా శుభ్రంగా ఉండేలా చూసుకోవాలి. అందువలన డస్ట్ అలర్జీ నుంచి దూరంగా ఉండవచ్చు. గోరువెచ్చని నీటిలో సాల్ట్ వేసి పుక్కళించటం వలన ఉపశమనం ఉంటుంది. గ్రీన్ టీ తాగడం వలన కూడా ఉపశమనం ఉంటుంది. వేడివేడి పానీయాలు, సూప్స్ కానీ జావ కానీ తాగాలి. రోజు 2 సార్లు మరిగిన నీటిలో విక్స్, పసుపు, లవంగాలు వేసి ఆవిరి పట్టాలి. ఇలా ఆవిరి పట్టడం వలన ముక్కు క్లీన్ అయ్యి శ్వాస తీసుకోవడం సులభం అవుతుంది. గోరువెచ్చని నీటిని తాగటం మంచిది. వేడి నీళ్ళ వలన గొంతు భాగంలో ఇన్ఫెక్షన్ తగ్గుతుంది. ప్రాణాయామం, డీప్ బ్రీతింగ్ వంటి ఎక్సర్సైజులు చేయటం వలన చాలా వరకు రిలీఫ్ పొందవచ్చు. రోజు పొద్దున్న గోరువెచ్చని నీటిలో తేనె, నిమ్మరసం కలిపి తీసుకోవటం వలన మంచి ఫలితం ఉంటుంది. అల్లంలో యాంటీఫంగల్ గుణాలు ఉంటాయి. అల్లం టీ త్రాగటం వలన ఉపశమనం పొందవచ్చు. యూకలిప్టస్ ఆయిల్ వాసన చూడటం వలన వెంటనే రిలీఫ్ వస్తుంది. దాల్చిన చెక్క పొడిలో తేనె కలిపి చప్పరించాలి. ఇలా రోజుకి 2 లేదా 3 సార్లు చేస్తే మంచి ఫలితం ఉంటుంది. దాల్చిన చెక్కలో యాంటీవైరల్ ప్రాపర్టీస్ అధికంగా ఉంటాయి. వైరస్, బ్యాక్టీరియా, ఫంగస్లను ఎదుర్కొనే గుణాలు దాల్చిన చెక్కలో ఉన్నాయి. తులసి, మిరియాలు, దాల్చిన చెక్క, లవంగాలు, వాము నీళ్ళల్లో బాగా మరిగించి తేనె కలుపుకుని వేడివేడిగా త్రాగాలి. తేనె, నిమ్మరసం రోగనిరోధక శక్తిని పెంచుతాయి. తేనె రోజు తీసుకోవటం వలన రోగనిరోధక శక్తి మెరుగుపడడంతో పాటు స్కిన్ అలర్జీస్ కూడా తగ్గుతాయి. తేనె యాంటీ ఆక్సిడెంట్గా మరియు యాంటీసెప్టిక్గా పనిచేస్తుంది. చర్మ వ్యాధులను అరికడుతుంది. గొంతు సమస్యలను తగ్గిస్తుంది. గ్లాస్ గోరువెచ్చని నీళ్ళలో చిటికెడు పసుపు వేసుకుని త్రాగాలి. పసుపులో యాంటీసెప్టిక్ గుణాలు ఉండటం వలన పసుపు వ్యాధులని నయం చేస్తుంది. రోజు ఒకసారి చిటికెడు మిరియాల పొడిలో తేనె కలుపుకుని తీసుకోవాలి. తులసి ఆకులని నమలటం లేదా తేనెతో కలిపి తినటం, లేదంటే తులసి ఆకుల కషాయాన్ని కాసుకుని త్రాగితే ఉపశమనం వస్తుంది. తక్షణ ఉపశమనం కోసం గ్లాస్ నీళ్ళలో చిన్న ముక్క దాల్చిన చెక్క, 4 లవంగాలు, దంచిన చిన్న అల్లం ముక్క, 5 మిరియాలు, కొంచెం జీలకర్ర, వాము, చిటికెడు పసుపు, 5 తులసి ఆకులు ఇవన్నీ వేసి బాగా మరగనిచ్చి ఆ కషాయాన్ని రోజుకి ఒకసారి తీసుకోవాలి. నిమ్మకాయలో సి విటమిన్ అధికంగా ఉంటుంది. ఇది శరీరంలో రోగనిరోధక శక్తిని పెంచుతుంది. బాడీ pH లెవెల్స్ని చక్కగా మేనేజ్ చేస్తుంది. జలుబు నుండి ఉపశమనం కలుగుతుంది. వెల్లుల్లి పేస్ట్ 1 స్పూన్, 1 స్పూన్ నిమ్మరసం, 1 స్పూన్ తేనె ఒక బౌల్లోకి తీసుకొని బాగా కలిపి రోజు 3 సార్లు తీసుకోవాలి. ఇలా చేస్తూ ఉండటం వలన జలుబు నుండి ఉపశమనం పొందవచ్చు. జలుబుకి మరో చక్కని రెమెడీ. 2 కప్పుల నీళ్లు వేడి చేసి అందులో 4 తమలపాకులు వేసి బాగా మరగబెట్టి ఆ కషాయం తయారయ్యాక సేవించాలి. ఇలా చేయటం వల్ల జలుబు నుండి ఉపశమనం కలుగుతుంది. జలుబు వల్ల ముక్కుదిబ్బడ వేసినప్పుడు 1 చుక్క ఉల్లి రసాన్ని నాసికా రంధ్రాల్లో వేస్తే ఉపశమనం కలుగుతుంది. రాత్రి పడుకునే ముందు 1 గ్లాస్ వేడి పాలల్లో కొంచెం పసుపు, కొంచెం మిరియాల పొడి కలిపి రోజు తాగినట్టయితే జలుబు, దగ్గు నుండి ఉపశమనం పొందవచ్చు.